กันเบิดทุกคนครับ นี่ครับ พี่น้องครับ สวัสดีครับ สวัสดีพี่น้องสุผู้สุคนครับ นัดอีสานบ้านดอนชาดครับ มื้อนี้ก็มายามต่งกับอ่าวกบพี่น้อง อยู่นาลาวนี่แหละครับ หม่องเคยหว่านปลานี่แหละพี่น้อง นี่ครับ ใส่ไว้แล้วพี่น้อง ลาวใส่ไว้แต่มื้อเช้านี่แหละครับ เบิ่งนำกันครับ ลุ้นนำกันพี่น้อง เข้าบ่เข้าก็เด้ นี่อ่าวกบลาวก็ยืนพิจารณาซ่อมอยู่ พี่น้องเอ้ย เป็นไดอ่าว คือบ่ คือพะนะพี่น้องครับ ไปกันเอา ยามให้พี่น้องเบิ่งก็ดู ส่งคือบ่ ได้เนาะพี่น้องเอ้ย หมานบ่หมานเนาะครับ แต่ว่าก็ส่งมีอยู่เด้ครับ มื้อเช้านี่ผมเบิ่งก็ส่งเต้นอยู่ครับ ตามแล้วพี่น้อง ถืกบ่น้อยเนาะ ไอ้ยังพี่น้องครับ ถืกอยู่ ถืกอยู่ครับ ถืกอยู่ เบิ่งตอนลาวเทครับพี่น้อง ปลาเข็งน้อยพี่น้องเอ้ย หมกแซ่บขนาดเด้ครับ ถืกแล้วพี่น้อง โอ้ พี่น้องเอ้ย ใส่กำลังงามๆครับ เอาขึ้นไป พี่น้อง เดี๋ยวขึ้นไปเบิ่งเทิงๆครับ โอ้ พายุเข้าพี่น้องเอ้ย ลมก็แฮงครับ พุ้นครับ มืดคือๆอยู่พุ้นครับ โอ้ นี่พี่น้องครับ ก็ถือว่า ได้พอได้อยู่ได้กินอยู่พี่น้องเอ้ย หมกใส่ผักอีตู่คักขนาดละพี่น้องครับ ป๊าดพี่น้อง มีฮอดอีปูครับ ส่งคือแล้วพี่น้องเอ้ย เอาอันตรงนั้นลงบ่ครับ ลง ปะหั่น พยายามปะหั่น พาพี่น้องไปเบิ่งให้เข้า โอ้ยพี่น้อง ลาวว่าตรงนั้นมีแต่ตัวใหญ่ครับ ฝนก็สิตก ไปเฮาไปเบิ่งนำลาวครับ ครับพี่น้องครับ มาแล้วพุ้นครับพี่น้อง ตรงก็ได้ พุ้น อ้าวกบลาวย่างออกหน้าแล้วพี่น้อง ข่อยตามก้นลาวไปเฮา ปลาบ่ทันตัวใหญ่ปานใดดอกครับพี่น้อง ฝนหัวตะมาครับ พายุเข้า คือว่าหั่นล่ะพี่น้องครับ ตุ่มเลยเด้อพี่น้องเอ้ย ตรงนี้มีแต่ปลาพี่น้องครับ เห็นบ่สุผู้สุคนครับ พุ้นน่ะพี่น้อง มันถึงขี้เหงื่อพี่น้องเอ้ย เปิดเอา พี่น้องครับ ทั้งขี้เหงื่อทั้งปลาครับ แต่ว่าคาดว่าปลาสิหลายกว่าขี้เหงื่อดอกพี่น้อง เบิ่งดู มีแต่ไซส์เดียวกันเบิดเลยพี่น้อง หมกปลาเข็งพี่น้อง สุดยอดแล้วครับมื้อนี้ เอาไปเฮ็ดปลาแดกน้อยก็แซ่บคือกันเด้อพี่น้องครับ คักคักคักพี่น้องเอ้ย สวยงามเลย รุ่นนี้หมกบ่ต้องใส่ขี้ยากเนาะ อ้าวเนาะ ครับพี่น้อง นาอ้าวกบก็ได้ครับ เบิดแล้วมันบ่เอาบัดนี้ เบิดแล้วพี่น้องเอ้ย ไปนำก้นแล้วครับ เข้าบ้านตั๊วบัดนี้พี่น้องเอ้ยบัดนี้ ฝากกดติดตามแหน่เด้อครับ กดไลค์กดแชร์ให้เด้อ แหน่เด้อครับพี่น้องเอ้ย อีสานบ้านดอนซาดครับ โอ้ย เข้าบ้านแล้วล่ะพี่น้อง ไปนี่จากแล้วล่ะครับ พ้อกันคลิปหน้าพี่น้อง สวัสดีครับ